ప్రియులారా, మీ అందరికీ ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామములో హృదయపూర్వక వందనాలండి. పరిశుద్ధ గ్రంథంలో నుండి మన రోజువారీ ధ్యానాంశం ప్రకారం ఆదికాండ గ్రంథం 6వ అధ్యాయాన్ని వేళ మనం ధ్యానం చేయబోతున్నాం. ఆ ఆదికాండ గ్రంథం 6వ అధ్యాయాన్ని 3 భాగాలుగా మనం విభజించవచ్చు. ఎలాగో అంటే 5-6 వచ్చిన భాగాల ప్రకారం నరుల చెడుతనం భూమి మీద గొప్పదనియు, వారి హృదయం యొక్క తలంపులోని ఊహ అంతయు ఎల్లప్పుడూ కేవలం చెడ్డదని యెహోవా చూచి తన భూమి మీద నరులను చేసినందుకు యెహోవా సంతాపమునుంది తన హృదయమును నొచ్చుకొను. 7వ వచ్చిన భాగంలో దేవుడు భూమి మీద ఉండకుండా సమస్త జీవకోటిని తుడిచివేయుదును అనుకున్నాడు. ఇది ఒక భాగం. భూమి మీద మానవుడు తన మార్గాలు చెరిపేసుకున్నాడు అనేది ఒక భాగం. తర్వాత రెండవ భాగం అయితే 8వ వచ్చిన భాగంలో నోవాహు యెహోవా దృష్టి యందు కృప నొందినవాడాయను. 9వ వచ్చిన భాగం నోవాహు వంశవడి ఇదే. నోవాహు నీతిపరుడును తన తరములో నిందారహితుడినై ఉండెను. నోవాహు దేవునితో కూడా నడిచినవాడు. లోకం తమ మార్గాన్ని చెరిపేసుకున్నది. దేవుడు ఈ భూలోకంలో జీవరాశి లేకుండా తుడిపే ఉద్దేశించాడు. అది ఒక అంశం ధ్యానం చేయాలి. రెండవ అంశం నోవాహు నీతిపరుడు, నోవాహు యథార్థవంతుడు, నోవాహు దేవునితో కూడా నడిచినవాడు, నోవాహు దేవుని కృపను అందుకున్నాడు. ఇది ఒక అంశంగా ధ్యానం చేయాలి. ఇక భూమి మీద మానవ కోటిని లేకుండా ఏ శరీరీ లేకుండా తుడిచేయాలని నిశ్చయించుకున్న దేవుడు నోవాహుతో చెప్తున్నాడు, నీ కొరకు ఒక ఓడ నిర్మించుకో. ఆ ఓడ కొలతలు, ఓడలోకి కిటికీ కానీ, ఓడ పొడవు కానీ, ఓడ వెడల్పు కానీ, ఓడ ఎత్తు కానీ, ఓడ నిర్మాణం, దాని అరలు, దాని అంతస్తులు, ఏవేవి అందులో ప్రవేశించాలో చెప్పిన విధానం. 1 భూమి మీద నరుల చెడితనం, 2 నీతివంతుడైన నోవాహు, 3 ఓడ నిర్మాణం. ఈ అధ్యాయం ముగింపులో నోవాహు అట్లు చేశాను, దేవుడు అతనికి ఆజ్ఞాపించిన ప్రకారం యావత్తును చేశాను, ఓడను ముగించునని మనం చూద్దాం. ఈ 3గా ధ్యానం చేయాలి. మొదటిగా 6వ అధ్యాయం మొదటి 2 వచ్చిన భాగాల్లో ఒక విశేషమైన అంశం ఉన్నది. దాన్ని ఇప్పుడు ధ్యానం చేద్దాం. నరులు భూమి మీద విస్తరింపను ఆరంభించిన తరువాత కుమార్తెలు వారికి పుట్టినప్పుడు దేవుని కుమారులు నరులు కుమార్తెలు చక్కని వారిని చూచి వారందరిలో తమ మనసుకు నచ్చిన వారిని వివాహము చేసుకుని, అప్పుడు యెహోవా నా ఆత్మ నరులతో ఎల్లప్పుడూ వాదించదు, వారు తమ అక్రమ విషయములలో నరమాతురులై ఉన్నారు, అయినను వారి దినములు 120 ఏండ్లుగా నేను. ఇక్కడ మనం ధ్యానం చేసిన అంశం, ఆశ్చర్యం కలిగించే అంశం, అనేకులు విస్తృతంగా మిస్అండర్స్టాండ్ చేసుకుంటున్న అంశం కూడా ఒకటి ఉన్నది. అదేంటంటే 2వ వచ్చిన భాగం దేవుని కుమారులు నరుల కుమార్తెలు చక్కని వారిని చూచి, దేవుని కుమారులు లూకా సువార్త 3వ అధ్యాయం 38వ వచ్చిన భాగంలో, అనగా చివరి వచ్చిన భాగంలో ఆదాము దేవుని కుమారుడు అని ఉంది. తరువాత ఒక విశేషమైన అంశంగా చెప్పాలి అంటే దేవునికి కుమారులే తప్ప కుమార్తెలు లేరు, అందరూ దేవునికి కుమారులే. దీన్ని ఎలాగ ధ్యానం చేయాలి అంటే, ప్రియులారా, భూమి మీద పునరుత్పత్తి వ్యవస్థ నిమిత్తం భూమిలో మానవుడు వృద్ధి పొందు నిమిత్తం సంఖ్యాపరంగా ఒక వ్యవస్థని, పునరుత్పత్తి వ్యవస్థని ఉంచాడు. అందుకు కుమార్తెలను ఉంచాడు. కానీ దేవుని దృష్టిలో మాత్రం, దేవునికైతే మాత్రం కుమార్తెలు లేరు, కుమారులే, అందరూ దేవుని కుమారులే. ఈ అంశాలు పరిపూర్ణంగా ధ్యానం చేయటానికి యేసుక్రీస్తు వారు పరిశుద్ధ గ్రంథంలో నుండి చాలా అంశాలు తెలియపరిచాడు. లూకా సువార్త 20వ అధ్యాయం 34వ వచ్చిన భాగంలో 27వ వచ్చిన భాగం నుండి 37వ వచ్చిన భాగం వరకు ఒక అంశం ఉన్నది. పునరుద్ధానం లేదని సద్దుకైలు వాదిస్తూ ఉన్నారు. వారు యేసుక్రీస్తు వారి దగ్గర ఒక అంశాన్ని తీసుకుని వచ్చారు. అదేంటంటే
అయ్యా ఒక సహోదరి ఉన్నది, ఆమె ఒక పురుషుడిని వివాహం చేసుకున్నది, అతను చనిపోయాడు. తరువాత ఆ సహోదరిని ధర్మం జరిగించే నిమిత్తం సంతానం లేకుండా చనిపోయాడు. సహోదరుని ధర్మం చేయ నిమిత్తం వారి తమ్ముడైన మరొకడు వివాహం చేసుకున్నాడు. అలాగ రెండో వాడు చనిపోయాడు. ఏడుగురు చనిపోయారు. ఈమె పునరుద్ధానమున ఎవరికి భార్యయుడును అని ఒక సహోదరి గురించి ప్రస్తావించారు. లోకసువార్త 20వ అధ్యాయం 27 నుంచి 37 వచ్చిన భాగాల వరకు. నేను ఇప్పుడు 34 వచ్చిన భాగం 35 వచ్చిన భాగం చదువుతున్నాను. అందుకు యేసు, ఈ లోకపు జనులు పెండ్లి చేసుకొందురు, పెండ్లికి ఇయ్యబడుదురు. పరమును మృతుల పునరుద్ధానం పొందుటకు యోగ్యులని ఎంచబడిన వారు పెండ్లి చేసుకొనరు, పెండ్లికి ఇయ్యబడరు. 36 వచ్చిన భాగం. వారు పునరుద్ధానములో పాలిగలవారయుండి దేవదూత సమానులను దేవుని కుమారులనై ఉందరు. దేవదూత సమానులను దేవుని కుమారులనై ఉందరు. దేవదూత సమానులను దేవుని దేవుని అక్కడ ఒక స్త్రీ గురించి, కుమార్తె గురించి అంశం ప్రారంభమై, వివాదం ప్రారంభమై, ఇక్కడ దేవదూత సమానులను దేవుని కుమారులనై ఉందరని అంశం ముగించబడింది. కుమార్తెతో ప్రారంభమైన ఆ అంశం, వివాదం కుమారునితో ముగించబడింది. దీన్ని ఎలాగ ధ్యానం చేయాలి? దేవదూత సమానులను దేవుని కుమారులు అంటారని. దేవదూతలు ఎలా ఉంటారు అసలు? దేవుని కుమారులు అంటే కుమారుడు ప్రభువైన యేసుక్రీస్తు వారు కుమారుడే, అందరూ కుమారులే. దేవదూతలు ఎలా ఉంటారు? పునరుద్ధానానికి యోగ్యులు ఎంచబడిన వారందరూ దేవదూత సమానం దేవుని కుమారులని అంటారు. దేవదూతలు ఎలా ఉంటారు? న్యాయాధిపతుల గ్రంథం 13వ అధ్యాయం 3వ వచ్చిన భాగంలోను, 6వ వచ్చిన భాగంలోను, 9, 10 వచ్చిన భాగాల్లోనూ ఉన్న మాటలు మీ ముందుకు తీసుకుని వస్తాను. న్యాయాధిపతుల గ్రంథం 13వ అధ్యాయం 3, 6, 9, 10 వచ్చిన భాగాలు. అక్కడ మనోహ భార్య పొలంలో ఉన్నది. దేవదూత ప్రత్యక్షత, కుమారుడు పుడతారని చెప్పడం అంశాలు నేను చదువుతున్నాను. 3వ వచ్చిన భాగం. యెహోవా దూత ఆ స్త్రీకి ప్రత్యక్షమై, యెహోవా దూత, ఇదిగో నువ్వు గొడ్రాలువు, నీకు కానుపు లేకపోయాను, అయితే నువ్వు గర్భవతివై కుమారుని కందువు. యెహోవా దూత ప్రత్యక్షమై నీవు కుమారుని కందువు అని చెప్పాడు. తర్వాత 6వ వచ్చిన భాగం. ఆ స్త్రీ తన పెనిమిటి యొద్దకు వచ్చి, దైవజనుడు ఒకడు నా యొద్దకు వచ్చాను. ఇక్కడ దైవజనుడు ఒకడు అని పురుషునిగా మాట్లాడడం జరుగుతుంది. ఒకడు వచ్చెను, అతని పదం, అతని రూపము దేవదూత రూపమును పోలిందే మికిలి భీకరంగా ఉన్న. అతడు దైవజనుడు ఒకడు పురుషుడిగా సంబోధించడం, అతని పురుషునిగా సంబోధించడం, అతడు ఎక్కడి నుండి వచ్చానో, అతడు ఎక్కడికి పోయినో, అతని పేరేంటో నాకు చెప్పలేదు అని. అతడు తర్వాత 8వ వచ్చిన భాగం, 9, 10 వచ్చిన భాగాల్లో నేను 9, 10 వచ్చిన భాగాలు చదువుతున్నాను. 8వ వచ్చిన భాగం. అందుకు నోవహు, నా ప్రభువా, నువ్వు పంపిన దైవజనుడు, అక్కడ ఆ దూతను దైవజనుడని మనోహ ప్రార్థన చేస్తున్నాడు. మరలా మా యొద్దకు పంపినట్లు మా యొద్దకు వచ్చి పుట్టబో బిడ్డకు మేము ఏమి చేయవలనో దాన్ని మాకు నేర్పినట్లు దయచేయమని యెహోవాను వేడుకొనగా, దేవుడు మనోహ ప్రార్థన ఆలకించను కనుక ఆ స్త్రీ పొలంలో కూర్చుండగా దేవుని దూత ఆమెను దర్శించాను. 10వ వచ్చిన భాగం. ఆ సమయమున ఆమె పెనిమిటి అయిన మనోహ ఆమె యొద్ద ఉండలేదు గనుక ఆ స్త్రీ త్వరగా పరిగెత్తి, ఆనాడు నా యొద్దకు వచ్చిన పురుషుడు నాకు కనబడినని అతనితో చెప్పాను. 3వ వచ్చిన భాగంలో దేవదూత అని ప్రస్తావన, 6వ వచ్చిన భాగంలో దైవజనుడు అతడు అని ప్రస్తావన, 10వ వచ్చిన భాగంలో ఆ పురుషుడు నువ్వేనా? దేవదూత పుంలింగంలోనే ఉన్నారు. ఈ విధానంలో పరలోకానికి చేర్చబడేవారు, మృతుల పునరుద్ధానం పొందేవారు, 1000 ఏళ్ళు భూలోకం మీదకి వచ్చే పరిశుద్ధులందరూ కుమారులుగానే ఉంటారు. ఈ కోణంలో చూస్తే దేవునికి అందరూ కుమారులే కానీ కుమార్తెలు లేరు. దీన్ని బాగా అర్థం చేసుకోవాలి. అందుకని భూమి మీద భౌతికంగా శరీరము దృష్ట్యా పునరుత్పత్తి వ్యవస్థను ఉంచు నిమిత్తం కుమార్తెలను పుట్టాడు, కుమార్తెలను ఉంచాడు. అలా పుట్టిన కుమార్తెల్ని శరీరులు కనుక వారు మానవులు పుట్టిన కుమార్తెలు అన్నాడు.
అదే ఆ కుమార్తెలే రక్షించబడిన వారైతే, దేవుడు నమ్మిన వారైతే వారు దేవుని కుమారులే. దీనికి కొత్త నిబంధనలో పత్రికా భాగాల్లో చాలా మాటలు ఉన్నాయి. కీర్తన గ్రంథం 82వ కీర్తన 6వ వచన భాగంలో మీరందరూ దైవములనియు మీరందరూ సర్వోన్నతుని కుమారులే, నేనే చెప్తున్నా అందరినీ సర్వోన్నతుని కుమారులే. ఈ విధానంలో ధ్యానం చేస్తే ఎఫెసీయులకు రాసిన పత్రిక 1:5 భాగం మనము యేసుక్రీస్తునందు దేవుని కుమారులు మగునట్లు అని ఉన్నది. ఫిలిప్పీయులకు రాసిన పత్రిక 2:14-16 భాగాల్లో మూర్ఖ వక్ర జనము మధ్య మీరు నిందారహితులను దేవుని కుమారులగునట్లు అని ఉంది. రోమీయులకు రాసిన పత్రిక 8:14 భాగం ఎందరూ ఆత్మచేత నడిపించబడుతారో వారు దేవుని కుమారులు అని ఉన్నది. రోమీయులకు రాసిన పత్రిక 8:19 భాగంలో మీరు దాసులు కాక ఇక దేవుని కుమారులైతే ఆయనతో పాటు వారసులే అని ఉన్నది. గలతీయులకు రాసిన పత్రిక 4:16 భాగంలో మీరందరూ ఆయన కుమారులు అయిన కారణం చేత ఆయన దేవుడు తన కుమారుడైన యేసుక్రీస్తు ఆత్మ మీలో పంపాడు, మీరు కుమారులు అయిన కారణం చేత. దానిలో ధ్యానం చేస్తే మనమందరము దేవుని కుమారులం. 1000 ఏళ్ల పాలనలో పునరుద్ధానకు యోగ్యులై ఎంచబడిన వారందరూ కుమారులే. దేవునికి కుమార్తె లేరు, అందరూ కుమారులే. దేవునికి పురుషుడు స్త్రీ అని భేదం లేదు. ఈ భూలోకాన్ని ఇహాన్ని దాటిన తర్వాత అందరూ పురుషులుగా ఉంటారు. దేవుడు నమ్ముకున్న వారందరూ, వారు స్త్రీ అయినా పురుషుడైనా సంతోషించాల్సిన అంశం. భూలోకంలో బిడ్డలుగా కుమారులు పుట్టినా కుమార్తెలు పుట్టినా సంతోషించాల్సిన అంశం. వారిని దేవునిలోకి నడిపిస్తే వారందరము కుమారులుగానే ఉంటాం. దేవుడి మాటలు దీవించిన గాక. వందనాలు.